สบายดีพี่น้อง สบายดียามเช้า สบายดีเบิดสุผู้สุคน ฝนตกตอนแลงวานนี่พี่น้องเอ้ย ฝนตก ฝนตก น้ำยังหงเลย บรรยากาศสดชื่นขนาดเลย ฝนตกแล้ว ดีใจหลาย ข้าวก็สิได้ฟื้นขึ้นมาอีกเทื่อหนึ่ง ข้าวก็สิได้ฟื้นขึ้นมาอีกแล้ว ฝนหยุดไปประมาณห้ามื้อหกมื้อแล้วพี่น้อง มันก็แห้งหลายเด้ มันแห้งแฮง มันหยุดห้ามื้อหกมื้อก็ได้ความแห้งของมัน โอ้โห แห้งคักแห้งแน่ ฝนตกใส่ หว่านปุ๋ยไปมื้อนะ บ่งามจักเทื่อ ข้าวไฮ่นี่ก็พี่น้องเอ้ย ซ่าขนาด โอ้ ทางแม่ลงไปฮอดนาลุ่มแล้ว ตื่นมาเราไปเลาะเบิ่งแล้วพุ้น เลาะเบิ่งข้าวแล้วอยู่ลุ่มพุ้น เมื่อคืนนี้ก็ลงไปหาเลาะน้ำตอนกลางคืน ย่านน้ำท่วมข้าว ก็เลยไปเลาะเบิ่ง โอ้ อากาศสดชื่นขนาดพี่น้องเอ้ย ฝนตกแล้ว โอ้ สุดยอด สุดยอด งัวก็ตื่นมาก็ผูกนอนเท่านี้แหละ กลางคืนมันบ่ได้นอน มีแต่ยืนเด้ กลางคืนบ่ได้นอน ฝนตกมาข้าวก็คือสิเปลี่ยนสีอยู่ดอกเบิ่ง ก็ดำใส่และหญ้ากำลังสิขึ้นพี่น้องเอ้ย มันก็เลย โอ้ คิดหนักแล้ว ข้าวหญ้าสิขึ้นแล้ว บัดนี้พอดีฝนตกมา ตกมาก็ไคแน่ มีแฮงมาแน่ ข้าวนาหว่านอันนี้ก็ถือว่างามอยู่พี่น้องเอ้ย สมควรอยู่ ข้าวนาหว่านเฮาก็ได้ บางคนแนะนำให้ตัด มันตัดบ่ได้เด้อ ข้าวอยู่โน่น มันบ่มีน้ำ คันข้าวนาร่องนะแม่นอยู่ ตัดแล้วก็หว่านปุ๋ยมันก็ขึ้นใหม่ แต่ว่านาโน่นเนี่ยนี่ตัดแล้วบ่ขึ้นเลยแหละ สูตรไผสูตรมัน แต่ว่าเฮาสิบ่ตัดดอก เป็นแนวใดก็ซ่างมัน บ่ได้ว่าหยัง บ่ตัด สายไฟก็ตก เบิ่งน้ำก่อนเด้อนะ มีน้ำอยู่บ่ มีน้ำค้างอยู่บ่ ขาดอีกแล้วบ่ล่ะ รั่วอีกแล้วบ่ ขาดใส่หัวอยู่ใส่อีกเนาะ นัดบ่มีอยู่ ทุ่งนา ทุ่งนา นั่งเลาะทุ่งนา หว่านปุ๋ยเข้าไปมันก็อยากแตกอยู่เด้ มันก็อยากแตกกอขึ้นมาอยู่เด้ หว่านปุ๋ยเข้าไปนี่ เลาะทุ่ง คักอะดีเนาะ ข้าวหว่านเฮานี่ สีเขียวงามขนาด ฝนตกใส่ก็พอเลาะอยู่พี่น้อง ฝนบ่ตกนี่เจ๊งเลย ว่าฝนก็มาเดี๋ยวให้จบดี เพิ่นว่าพายุสิเข้าหลายลูกเด้ ก็รอเบิ่งว่ามันสิเข้าหลายลูกแท้บ่ สายพันธุ์ทาซาโน 13 โอ้ ทางนั้นกอใหญ่ ทางลุ่มนะ ห่างๆ ผมห่างบ่ต้องห่วง แต่ว่ากอใหญ่ห่างก็ได้ ทางลุ่ม นี่นำหัวเซย หัวอยู่ไสน้อ เทื่อนี้มันห่างแล้วกอใหญ่ มันห่างแล้วกอบักใหญ่ๆ เลย ปานคันนาพี่น้อง ยาวเติบอยู่ ยังบ่อนหนึ่งมันขาด ยังปานบ่ได้ มันขาดคือดอก ขาดกงปง เขียวคักกะลี มันขาดกงปง ยังบ่ทันปาน โอ้ย ไฮ่นี่เขียวคักกะลี เขียวกุ้มเลย ไฮ่ลุ่มก็เขียวงามเลย ส่ำนี้ก็ถือว่างามแล้วเด้ บ่เคยหว่านจักเทื่อเด้ หากะหว่านเทื่อแรก ปีแรกนะ เห็นส่ำนี้ก็ถือ โอ้ แต่เสียแต่มันห่างเนี่ย ไก่กินนำเนี่ย มันก็เลยอันนั้น ห่างๆ ที่จริงเฮาหว่านมันทั่วเบิดแล้ว ไก่กินนำ ใส่ท่อแล้วไคแน่บ่นี่ บ่ขาด เอ้า อันนี้มาเลาะแต่เช้า เลาะเบิ่งเขาเพิ่นนะ คือว่าสดชื่น แล้วก็ดีใจขึ้นมาแน่พี่น้อง เพราะว่าฝนมาแล้ว ไฮ่นี่ก็บ่เคยว่าสิงามขึ้นโลด เหลืองจัดหลอดจัดหลอดอยู่แต่ละปีก็ยากขนาดไฮ่นี่ ดินเอือดนี่จะแม่นว่ายากพี่น้อง จะได้พุยมาหว่านลงอีกก่อน ฟังเบิ่งพายุซะก่อน พายุเข้า พายุวิดพุ้นแหละ จังสิหว่าน ใช่ อย่ามัน เขากองเข้ามาได้หายเดียว ไหลอยู่ด้านหันไหลอัดอยู่คือ นี่ใช่ นี่นิสัยปลามันหั้นแหล้ว เขาเฮามันก็เกินแก่แน่แหล้ว แล้วก็มาเป่งเอา ตัวน้อยๆ นะ อ้าว เพิ่นหนาวจักแหละ เป็ดน้อยก็ตายตัวหนึ่ง ตัวว่าสิตายบ่ตาย ไปตายตัวหนึ่ง ตัวใหม่อีก ให้เล่นน้ำแล้วบ่อยากขึ้นเฮาน้ำ เล่นจนว่า ก็หากับมาน้องตองแต่งขึ้นมาพี่น้อง สีดอันพุยแหลงหากไป ก็เลยมีสีเขียวขึ้นมา เปลี่ยนสีแล้ว คือตื่นเช้ามา เฮ็ดไฮ่เฮ็ดนาก็เฮ็ดยากเอ้ย ดำใส่แล้วก็ติดอัน ติดเพี้ยติดหยัง มันยากอีหลี เพื่อสิได้ข้าวกิน มันบ่แม่นง่ายๆ เลย ดำใส่แล้วงามขึ้นโลด ก็ยังไคคู่มื้อนี่ โอ้โห ดำใส่ เพื่อสิมา มันสิมาแดง มาใบกรอบ มาอีหยังอีก เพื่อสิหาหยังมาใส่ มาสีด มาพ่นอีก มันสิได้กิน ยากคัก แต่ว่าคือว่าแหละ คันบ่เฮ็ดก็ซื้อข้าวกินมันยากกว่าเฮ็ดนาอีก แล้วสุดท้ายก็ได้ส่ำใดก็กิน เดี๋ยวบัดมันเมื่อยมาเด้ เจ้าตะกร้าแต่เก่างามอยู่ กำลังเขียวขึ้น นี่ก็กินปุ๋ยนี่ ใบเริ่มเขียวมาแล้ว นี่ไฮ่นี่งามกว่าหมู่นี่พี่น้อง แคมเฮือนไฮ่นี่ เออ คักอยู่ ดำใส่บ่เฮิงมันก็เขียวกุ้มขึ้นมาแล้ว ไฮ่นี่ เนี่ยกันแต่น้ำ มีแต่น้ำ มีแต่อยากกันไป อยากขาด นกแซวๆ อยากแตกกออยู่ได้ กอใหญ่ขึ้นมาแล้ว เดี๋ยวมันงะคุ้งกันแล้วนี่ คันแหน่ได้สิงามมันเป็นอย่างสีดอก อันนี้ก็เบิดน้ำ จักหัวใส่อีก ข้าวหวานข้าวเจ้านี่ก็ได้ เขาบ่ได้คุ้มหญ้า ขอบคุณหลายๆ เด้อที่เข้ามารับชมพี่น้องเอ้ย ขอบคุณเบิดสุขุสุคน ที่ติดตามกันมาตลอด มาเลาะทุ่งไฮ่ทุ่งนาอีกแล้ว เบิ่งข้าวเบิ่งน้ำ ไฮ่นี่ก็บกเบิด หัวเลย